왕실 지능 회외. 이 노래 배우기 쉽도록 가사 해석, 노래방 자막, 중국어 발음, 중국어 노래도 넣었습니다. 时光已是永不回，往事只能回味。忆童年时竹马青梅，两小无猜日夜相随。 春风又吹红了花蕊，你今夜添了心碎，你就要变心，像时光难倒回。我只有在梦里相依偎。 时光已是永不回，往事只能回味。忆童年时竹马青梅，两小无猜日夜相随。 春风又吹红了花蕊，你今夜添了心碎，你就要变心，像时光难倒回。我只有在梦里相依偎。 안녕하세요. 여진 원음이 강사입니다. 제가 이 노래를 부르면서 아 이거 중국 노래인가? 이 곡조 풍이 일본 풍 아니면 한국 풍이거든요. 노래를 되게 많이 꼬아요. 그런데 이 노래를 꼬으니까 또 부드럽고 재밌는 것 같아요. 이 노래는 어떤 구독자분이 좋아하신다고 신청했거든요. 이 노래 그 한국 사이트는 정보가 별로 없어요. 중국 사이트 가니까 이 노래 가사가 너무 좋아서 남자분들도 이 노래를 불렀더라고요. 이 노래 배우셔가지고 흥을 그리면서 중국 공부하면 되게 재밌을 것 같아요. 그리고 요즘 제가 한국어를 중국어로 번역해서 그 노래 부르는 거 안 올리고 있거든요. 저번에 그 겨울의 찻집 그거 올렸는데 그 반조를 제가 저작권 없는 거를 가져왔는데 그 유튜브 AI가 제가 뭐 세월이 흐르면 그 멜로디를 가져왔다고 저작권 침해라고 그러거든요. 근데 로봇이 엉터리로 잡아낸 거라 채널에 상관은 없는데 근데 기분이 되게 안 좋더라고요. 중국 노래는 좀 덜한데 한국 노래는 저작권을 되게 강하게 제재하는 것 같아요. 개인이 만든 곡이 아니면 무조건 저작권 침해라고 하는 것 같아요. 아 그리고 요즘 유튜브가 잘 안 되는 것 같아요. 모르겠어요 무슨 원인인지. 하긴 제가 중어 채널은 보는 사람이 한정되어 있잖아요. 그러다 보니 더 힘든 것 같아요. 아 그래서 매번 영상을 만들어서 올리고 또 실망하고 그리고 고민하다가 또 올리고 그걸 계속 반복하고 있거든요. 여러분이 구독, 좋아요, 댓글 알람으로 응원해 주시면 감사하겠습니다. 중국어 노래 가사를 빠른 속도로 해석해 드리겠습니다. 끝까지 공부해 주시기 바랍니다. 시광, 시간은 이시, 이는 한 번, 시는 죽다 혹은 액체 같은 것이 흘러가 버리다. 이시 한 번 흘러가면 영원히 부회 돌아오지 않는다. 时光一世永不回. 시간은 한번 흘러가면 영원히 돌아올 수 없다.
보러 오지 않는다. 왕시 지능 훠웨이. 왕시 지나간 일은 지 다만 能 멈할 수 있다. 훠웨이. 훠웨이는 음미하다 혹은 회상하다. 지능 훠웨이 다만 회상할 수밖에 없다. 왕시 지능 훠웨이. 지나간 일은 다만 회상할 수밖에 없다. 이 동년시 주마 칭메이. 이 기억하다 혹은 회상하다. 동년 어린 시는 때 어린 시절. 주마 칭메이. 주마 칭메이는 사자성어예요. 주마는 어린애들이 주즈 대나무를 마 말처럼 타고 칭메이 매실 뭐 매실 같은 거 따고 그런 거겠죠. 주마 칭메이는 어린아이들이 천진난만하게 노는 거를 뜻하거든요. 이 동년시 주마 칭메이 어린 시절에 천진난만하게 노는 것을 회상해 보다. 량샤 우차이 지예 향수이. 량 둘이란 뜻인데 여기서는 남녀를 가리켜요. 량 남녀 시어 어릴 때부터 우 차이 차이는 의심하다 추측하다. 우 차이는 우는 없을 무니까 의심하지 않고 그러면 량시어 우 차이도 사자성어인데 어렸을 때부터 남녀가 아주 친하다는 뜻이에요. 지예 지는 낮 예는 밤 향소로 수이 뒤따른다 어울린다. 그러면 량시어 우 차이 지예 향수이. 남녀 어린 아이들이 아주 친해서 밤낮으로 어울려서 노는 걸 얘기해요. 춘풍 요 추이홍러 화루이. 춘풍 봄바람이 요 또 추이 불다. 홍은 빨갛다. 그럼 추이홍러 불어서 빨갛게 물들였다. 화루이 꽃술. 춘풍 요 추이홍러 화루이. 봄바람이 또 꽃술을 빨갛게 물들였다. 니 징예 텐러 신수이. 니 너는 이 징 이미 예는 도 텐러 보태다 더하다 신 새로 수이 이수이 한 살인 일자를 뺐죠. 그럼 신수이 그럼 새로운 한 살을 텐러 보탰다. 니 징예 텐러 신수이. 당신도 이미 새로운 한 살을 먹었다. 니 주요 변신 향시광 난다회. 니 너는 주요 고려고 한다. 변신 신은 마음 변하다. 변신 마음이 변하다죠. 그럼 니 주요 변신 너는 곧 마음이 변하려고 한다. 향 마치 시광 시간이 난다회. 다회는 되돌리다는 뜻이에요. 난 어렵다. 그럼 난다회 하면 되돌리기 어렵다. 你就要变心, 넌 곧 마음이 변하려고 한다. 像时光 난다회. 마치 시간이 되돌리기 어려운 것처럼. 我只有在梦里相依偎. 我, 나는 只有 오직. 在梦里, 梦은 꿈이에요. 在里는 뭐뭐 안에서 속에서. 그럼 在梦里, 꿈속에서 相, 서로, 依偎는 기댄다 뜻이에요. 相依偎. 끝까지 열공해 주시고 시청해 주셔서 감사합니다. 중국어 배우는 데 있어서 어렵거나 혹은 제한사항 있으면 댓글로 남겨주시면 최대한 참고하겠습니다. 감사합니다.